โพสต์อย่างนี้หมายความว่าใดเนี่ยฮะ ก็หมายความอย่างตี้โพสต์ตะก่าแม่เจ๊ เอ้า มีหยังก็ว่ามาแหละ บ่มีหยังสักอย่างแม่เจ๊ ตั้งนี้ไปนะ จะบ่คบเปื้อน จะบ่คบฝูง จะบ่คบใผสักคนนะ แล้วใผนะ ก็บ่ต้องมาจวนไปกิ๋นแอ่วตังใด ตึงบ่ไป ผีเข้ากะฮะ เอ้า เมจิ อะหยังน่ะ เข้ามาด่ากั๋นในบ้านในจอง หมายความว่าอย่างใดบ่าเดี่ยวเนี่ย ป้าเพ็ญก็ไอ้ไก่อะ ปอเลย บ่ต้องอู้เลย ไอ้ไก่อะ เปิ้นบ่อยากคบตั๋วก็คือบ่คบ ตั๋วอู้บ่ฮู้เรื่องกะ ปิ๊กบ้านตั๋วไปเหียเลยไป ไอ้ไก่ เฮาเป๋นเปื้อนกั๋นมาจ๊าดเมินน่ะ มีหยังเฮาย่อมอู้กั๋น เมจิ ตั๋วเหมือนกั๋นน่ะ บ่ถ้ามาอู้นัก ไปปิ๊กบ้านตั๋วไปเลย โอ๊ย เป๋นหยังบ่อู้บ่ปาก ถามหยังก็บ่จ๋าสักอย่าง อุ้ย แป๋งหน้าบ่ดีบ่งาม เป๋นหยังก็บ่ฮู้ แม่ก็แหมคน ไล่ออกนอกบ้านแล้วเนาะ อุ้ย ขาน เซ็งก็เซ็งเนี่ย เป๋นเปื้อนกั๋นตั้งเมื่อยามน้อย อู้กั๋นเป๋นหยังก็บ่เคยถาม เคยตอบ เฮ้ย เป๋นใดนักหนาเนี่ยฮะ เอ้ย โอ้ย อะล่ะ เมจิ เฮ้ย ขว้างบ่าหินมาอย่างนี้เนี่ย เจ้าสุมา เจ้าแม่หลวง อุ้ย แตกกั๋นแล้วกั๋นนี่ โอ้ย บ่มีละ น้องสุมาแต๊ๆ นะเจ้าแม่หลวง น้องบ่ได้ตั้งใจ๋ขว้างใส่หัวแม่หลวงเจ้า น้องแค่ขว้างบ่าหินระบายอารมณ์บ่ได้เจ้าแม่หลวง เป๋นอย่างใดล้ำเหลือนะเมจิ ฮะ เป๋นหยังล้ำเหลือต้องมาระบายอารมณ์นี่ ฮะ ก็ไอ้ไก่นะกะแม่หลวง อยู่ๆ ก็มาโขดน้องอะ น้องถามว่าเป๋นหยังก็บ่อู้บ่ปาก แถมป้าเพ็ญน่ะ มาไล่น้องจากบ้านแถมอะ แล้วตั๋วไปเยียะหยังหื้อเปิ้น ฮะ น้องก็บ่ได้เยียะหยังนะแม่หลวง แต่ว่าเลิกงานแล้วก็ไปกิ๋นข้าวตวยกั๋น แล้วก็ซ้อนรถเครื่องกั๋นปิ๊กบ้านอย่างกู้เตื้อนะกะแม่หลวง อ่ะ ก็จ้างมันเต๊อะปะ มันใค่เป๋นหยังก็จ้างมันเต๊อะ มันบ่คบก็บ่คบ ต่างคนต่างอยู่ละปะ บ่ได้นะแม่หลวง จ้วยน้องเต๊อะ นะแม่หลวงนะ จ้วยน้องเต๊อะ เอาแหมแล้ว สูเขานี่เซาะก๋านหื้อเยียะแหมละ นะแม่หลวงเต๊อะ สูเขายังได้กั๋นล้ำเหลือ ฮะ แล้วมาอู้กั๋นดีๆ เป๋นเปื้อนกั๋นมาตั้งแต่น้อยละ แต่กะไอ้ไก่ น้องเยียะหยังผิดอะ ไอ้ไก่ถึงจะบ่อู้กับน้อง จะโขดจะเกลียดหยังล้ำเหลือ บ่มีหยังจะอู้แม่จิ ไก่ ถ้าตั๋วบ่อู้อะ แล้วใผจะฮู้ ใผจะจ้วยหยังตั๋วได้ แม่หลวง ไก่บ่ใค่อยากไปไหนตวยใผสักคนอะ ขี้คร้านมีปัญหา มีปัญหาหยัง น้องบ่ใจ้มีปัญหาหยังกับไอ้ไก่ลอ ตั๋วนะบ่มีปัญหา แต่แม่อ้ายนี่ก่ะมีปัญหา ฮัลโหลแม่ ว่าใดครับ อยู่ตี้ไหนอะลูก กิ๋นข้าวครับแม่ กิ๋นข้าวกับหยังอะลูก กิ๋นอาหารญี่ปุ่นครับ ลำเนาะ กิ๋นอาหารญี่ปุ่น แม่กิ๋นข้าวกับน้ำพริกผักลวก บ่มีจิ๊นสักหน่อย แม่ อันเดี๋ยวขาปิ๊กอะ เดี๋ยวน้องแวะซื้อก๋วยเตี๋ยวไปฝากบ่ครับ เอาลูกชิ้นเด้งๆ เลย ลูกชิ้นเด้งๆ ตี้แม่ชอบอะ บ่เป๋นหยัง บ่เป๋นหยังลูก แม่ปอมีก้างป๋าอยู่น่ะ ใส่ก้างป๋ากิ๋นเอา ลูกกิ๋นไปเต๊อะ แล้วบ่าเดี่ยวเนี่ย ลูกกิ๋นอะหยังพ่องอะ ซูชิหน้าแซลมอนปูนิ่มครับ ดี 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 กิ๋นดีอยู่ดี แม่ก็ดีใจ๋ละ แล้วหนูจะปิ๊กกี่โมง สักกำก็ปิ๊กนะครับแม่ กิ๋นหื้อสบายใจ๋เลยเน่อ แม่อยู่บ้านคนเดียว มันก็ดึกแล้วมันก็เปลี่ยวเนาะ ถ้าอู้เถิงเนาะบ้านเฮาน่ะ ลูกก็ฮู้อยู่เนาะ แต่ลูกก็บ่ต้องฟั่งปิ๊กอะเน่อ แม่อยู่ได้ เออ แล้วลูกไปกับใผอะ อ๋อ อยู่กับแม่จินะกะแม่ จะไปใผล่ะ กิ๋นเสร็จแล้ว ว่าจะไปส่งมันบ้านก่อนน่ะ มันค่ำมืด เป๋นห่วงมัน ดี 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 แม่เลี้ยงมาตั้งแต่น้อยเนาะ แต่มาห่วงเมจิเหลือแม่ กิ๋นเต๊อะลูก กิ๋นหื้อลำเน่อ ตะเอี้ยเน่อลูก ไป เมจิ ปิ๊กบ้าน ฮะ น้องยังบ่อิ่มเลยนะ ปิ๊ก ปิ๊ก ไป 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 แม่หลวง แม่หลวงก็ผ่อเอาเต๊อะ ขนาดนั้นเลยใก้ๆ เหมือนแม่น้องเลยอะ ป้าเพ็ญ ยั้งเลย จะไปไหนอะ อี่แม่ ใก้เนี่ย จะไปแอ่วไหนกิ๋นไหนน่ะ อี่แม่ก็โทรหาตลอด อู้จาอี้ตลอดอะ ทวงบุญคุณตลอด ใก้นี่นะ กิ๋นแอ่วตี้ไหนตึงบ่ม่วน เลยตัดปัญหา บ่ต้องคบเปื้อนตี้ไหนสักคนน่ะ ป้าเพ็ญนี่ของแท้ เออ ใก้ แม่ว่าจะอั้นกา ปี้เพ็ญเฮ้ย ลูกนะ เฮาเลี้ยงได้ก้าตั๋วน่ะ ชีวิตมันเป๋นของเขาคนเดียวปี้ เฮาเลี้ยงเขาใหญ่มากะแต๊ แต่บ่ได้หมายความว่าปี้อะจะเป๋นเจ้าของชีวิตเขาหรอ หน้าตี้ของปี้อะ เลี้ยงดูเขาเจริญเติบโตมาเนาะ อบรมสั่งสอน ตี้เหลือเรื่องก๋านใจ๊ชีวิต หื้อเป๋นของเขาไปจัดก๋านคนเดียวปี้ ป้าเพ็ญนี่เปิงดี ยับไปอยู่กับแม่น้องเหียดีก้า เถียงสู้น้องบ่ได้เมื่อใดน่ะ งัดท่าไม้ต๋ายมาสู้สลวด อย่างใดแม่จิ กะทวงบุญคุณน่ะกาแม่หลวง แม่น้องว่าน่ะ ยามน้อยเนี่ย แม่เลี้ยงจ๋นใหญ่ หื้อมาเถียงแม่กา ต๋อนน้อยๆ น่ะ ตั๋วเนี่ยเมื่อยมันจะต๋าย แม่เนี่ย แม่เนี่ย เจ็ดข้าเนื้อเจ็ดตั๋วหื้อวันค่ำคืนฮุ่ง บ่ได้หลับบ่ได้นอน อี้วะแม่หลวง แล้วตั๋วไปหยังหื้อแม่ตั๋วแม่จิ เยียะหยังหั้นไอ้ใก้ น้องเนี่ยแค่ขอไปแอ่วดอยอินทนนท์เนี่ย บ่ดาย หาว่าน้องแอ่วดี ชอบละแม่อยู่บ้านคนเดียว อี้วะไอ้ใก้ แต๊กาแม่จิ อู้ ปี้ไพนี่สุดยอดแต๊ๆ เลย แม่ บ่หื้อไปว่าเปิ้น ตั๋วน่ะซ้ำหาย ใก้ แม่ขอโต้ษนะลูกเน่อ ขอโต้ษนะลูก ขอโต้ษ เอา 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 กำนี้นะ ละอ่อนฮังหลาย เวลาจะไปแอ่วไหนกั๋นน่ะ ก็จวนป้อจวนแม่จวนคนเฒ่าไปพ่อง เปิ้นอยู่บ้านน่ะ ก่ำลังง่อมอะ ใค่ไปตวยบ่ฮู้ แม่นละแม่หลวง อู้หลาล่า อี่แม่ก็ใค่ไป อี่แม่ อี่แม่ใค่อยากไปอะ แล้วหยังมาอู้ซื่อๆ อะ อ่ะ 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 บ่เป๋นหยังก็ดีละ โอ้ เจ็บหัวขนาดนี้ แตกแล้วบ่ฮู้หัวนี่ ไปหาหมอตี้อนามัยก่อนเด้อ แม่หลวง น้องสุมาเต๊อะ เดี๋ยวน้องไปส่งเจ้า น้องขี่รถเครื่องไปส่ง โอ้ อะหยังน่ะ น่ะ ลูกหล้า ลูกหล้าแม่ เดี๋ยวน้องฟ้ามันไปแอ่วตวยเน่อนะ จ้า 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 ลูกหล้า